ไม่ได้นอนค่ะ เอาน้ำมาห่อนเลยก็นอน นอน 2 ชั่วโมงแล้วก็ไฟดับ บึกสิว่าได้ ไฟสิตัวดับผมว่า โอ้ ไม่ได้ดับใด ไฟดับแล้วก็ฮู้เมื่อ หยอกแหละ ก็สวัสดีอีกรอบจ้าพี่น้อง มาฮอดบ้านตุ้ยตุ้ยแล้วค่ะ วันนี้ตุ้ยตุ้ยได้มีข่าวดีเนาะ ใบข้าวกล้วยเจ้าสมาโพด ใบอันนี้ สวัสดีจ้า ตื่นนะ เขาก็ตื่นจ้า ฟื้นได้อยู่เนาะ สอนโทรมาว่า เจ้าหยังอยู่ โอ้โห เจ้าหยังละว่า มาฮอดแล้วนอนรถบ่ มาฮอดเลย นั่งย้อนแกงลงก็บ่อยากวิดอยากลาบนั่นแหละก็ล็อกประตูนอน โอ้ย เบิ่งผักนางก่อนเบิ่ง ผักนางกับตัวผู้บ่เครื่องโฮมก็ได้ นี่ก็ตั้งอยู่ตัวนั้นนะ ผักนางจ้า ผักนางจ้า มันเฟื่อยอีหลีเหรอ ผักนางนะ ตั้งเฟื่อย เฟื่อยก็เฟื่อยก็โพดโพ ผักสลัดก็พอกินแล้ว เนาะ นี่แหละผัก เอาเด้อมากินผักนะ ผักที่เอาของนางเมือบ่งนะพี่น้อง มันนี่เด้ มันจนออกดอกแล้ว นี่ให้เลือกเอาต้นใหญ่นะมากิน ในเฮือนเราจนมันกิ่งติ่งอยู่ จักกูสิเอามากินกับหยัง เธอสิเอาอยู่ เอา แซ่บเลย เอาค่ะ ผักสลัดก็บ่ได้บ่งบ่ได้ บ่มี จนมันใหญ่เนาะ บ่มีเวลาบ่งเลยนะ มันใหญ่แล้ว เบิ่งแน่ผัก บ่ ตัวนั้นน่ะปล่อยให้มันใหญ่ มันห่าง บ่เอาตัวที่พี่คันสิเอาล่ะ ตัวนี้นั่น ตัวนี้ข่อยหว่านห่างๆ 2-3 เมตรนั่นเด้ ข่อยว่าบ่จักอันนั้น คันเว้าจังซั่นก็หว่านเอา หว่านเอาเลย อย่าหว่านหลาย แซงไปให้มันลง 2-3 โลนั่นเด้ บัดนี้มันขึ้นมาเมื่อกี้มันต้นใหญ่ใดนี่ นี่ หว่านห่างๆ เอาหว่านห่างๆ มันแบบเป็นว่า ป่านนั้นก็ยังหลาย ข่อยคือว่าหว่าน หว่านเฮ็ดเป็นคุ้มเป็นคุ้มไปโลดเป็นหยังเนาะ ผักสลัดนี่เนาะ เอาโลดเมื่อกิน พอดีแซ่บตอนมาอ่อน กินนี่กับป่น ซุ่มตัวน่ะไก่แดด ถืกแดดได้นะตั้งอยู่นะ ซุ่มผู้อันนี้อันนี้ เดี๋ยวว่ามื้อแลงแล้วว่าสิอันนะ นี่พริกกับปลูกว่านะ แต่คือว่าไปเฮ็ดสมอะ ยังบ่ทันมีเวลาไปสำนักผู้เสียว เอ้ย มีแต่หดนี่กะ ผักเทียมน่ะก็ไปกุ้มไปกอง น้ำจนเปื่อยเบิด เป็นสาวผู้หาย ยังมันบ่ได้ฮู้เด้อ เว้านำอ้าย อ้ายบ่มอง เมื่อจังสิแวะ แล้วมันมาแล้วบ่ได้เห็นว่าอีออกไปทางใด แล้วก็มาละก่อนมันดูมันมาก่อนก็บ่จัก มันยังบ่ทันได้อยากยอมได้หั่นนั่นน่ะ เขาอยากนอน เราบ่ได้อยากหยุด แล้วสิ มันมานำหลังเฮาบ่ เออ แป๊บหนึ่งมันก็มา เพลงแล้วว่ะ บัดอันว่าพื้นมาเลยไป ที่อรชัยมากินข้าวแล้วก็มาโลดว่ะ โพดโพพี่น้อง บุญบ้านเจสี บึบ ชุดนี้ม่วนคัก ว่ามีเห็นมาปักใจเป็นก้อนดูตัวมาก้อนมันนะเด้ สอดแจ้งนางสีบ่เคยแจ้งนะ หมู่ก็แจ้งจ้า จ้า บ่เคยบ่นั่งบ่หยุดจ้า เฮาก็นอน 2 ชั่วโมงหนึ่ง เฮาก็นอนตั้งแต่ 7 โมงแต่มาฮอดผู้เมื่อ ตื่นเดี๋ยวนี้ ผู้เมื่อมาแล้วก็นอนบ่หลับเลย บ้านรอบก่อนก็ม่วน แต่ว่ามันบ่มีสติ ตั้งนาฬิกาไว้นะเพลงกลางเว้น เอาเฮ้ย จับกล้องให้ หักแล้วมะเขือเพิ่นอันนั้นน่ะ มะเขือขาว เตื่อยเบิดพี่น้องเบิ่งเนี่ย มันเตื่อยเบิด วันนี้ตุ้ยตุ้ยจะได้เดินสบายแล้วนะจ้า จ้า ขอบคุณค่ะ ขอบคุณพี่เขยคุณค่ะ จ้า เพราะว่าพี่เขยเพิ่นสนับสนุน พี่เขยเพิ่นก็ดีดี คือดีแท้เนาะ อาหลีได้บอกก็เว้า นะก่อนนะจ๊ะ เพราะฉะนั้นแล้ว เฮ็ดได้แต่อยากได้ซ่อง อยากได้แซง บ่ได้ก็ อยากได้แหละครับ ก็ซื้อให้จ้า ตั้งใจถ่ายมื้อละ 10 คลิปโล จ้า นะคะ คือเว้านั่นแหละ แต่ว่าเฮาสิหามื้อไปซื้อโทรศัพท์ ไปกลับไปที่มาละนะพี่น้อง ไปหากรุ๊ปมาเก็บมาซื้อมาให้เราอีก เนาะ มันบ่ได้หลายได้อยู่ในเงินเฮาพอก็นำเอื้อนำกระเด็น แต่ว่าสิครัวมื้อใด แต่ว่าเอื้อกำลังเพิ่นว่าให้รอเงินเดือนออกซะก่อน ช่วงนี้ทำบ้านอยู่ คุณก็คุณแล้ว เออ ก็พอดี มื้อนี้ก็วันที่ 14 แล้ว ยังอีกประมาณ 10 มื้อ 8 9 มื้อ 10 มื้อ เฮาก็จังได้ไป เออ แม่น ไปให้มันถึง พอดี พอดีเฮาไปรอตลาดเลยเด้ ไปให้มันถึงวันจันทร์ เฮาไปตลาดวันจันทร์วันอาทิตย์เลยพี่น้อง ข้อยก็สิได้เห็นเขมราฐบัดนี้แล้วเนาะ ยินดีกับ เอ้า จะได้โทรศัพท์ ใช่ บ่เคยไปบ่เดียว ข้อยบ่เคยไปนะ จะได้โทรศัพท์ กับหมื่น เท่าใดว่าหมื่น เจ้าสิเอาเครื่องรุ่น แบบใด เขาก็อ่านนี่แหละ แบบนั่งอ่านนี่บ่ 16,500 พี่เขยเพิ่นนี่ก็ดีดีพี่น้อง บ่ดีก็เฮ็ดได้ มันบ่ได้แล้วก็ขอ เหลือ 25,700 อันนี้ 20,000 จ้า นับดู นับดูนะจ๊ะ นับเป็นอยู่บ่ ว่ามันครบไหม โอ้ย คือมือสั่นแท้ อย่าโทรเข้ามาตีเด้อ ได้เงิน 20,000 มื้อแลงนั่น เคยทำงานอยู่ไทยพี่น้อง อันนี้นะ บ่ได้ดอก กำแต่ตอนนี้แล้วจังได๋ก็คืนให้เขา บ่ไปบ่ได้ ตอนนี้ 5,000 จ้า 5,000 แล้วก็ 700 2 4 นี่ค่าเงินนะฮะ เอาเลยเหรอวะ เออ นี่กะเจ้าของเงินน่ะก็ยังบ่ทันได้ลืม มานำนาง 2 4 6 7 จ้า 705 บาท โอ้ย ปล่อยไว้นั่นแหละ บ่ได้ต้อง เอามา ครบทุกบาททุกสตางค์ เขาก็ให้มาครบเนาะ เออ ตอนนี้เอา เฮ็ดได้ แลน เฮ็ดได้ สามันบ่มีแล้วก็ขอเขาผู้ไปหาว่าก่อนโอ้ย แล้วจะ 2,000 นี่ เฮาเติมต่างหาก เขาสิมาไล่ให้มันต่างหาก เออ มันบอกบ่ เออ เราบอก เออ นั่นน่ะ เงินแรงฉันจังสิ เออ เออ โอเค นะคะ นี่คือเงิน จ้า โอ้ย ผู้หาเงินก็สิตายแล้วแหละ ซื้อรถให้ลูกของมึงนี่ก็เท่าไรผู้ เนาะ เว้าก็เว้าแล้ว เราต้องได้เงินอีหลี ยอมรับ หาเงินโคตรเก่ง โคตรดีพี่น้อง พี่เขยเพิ่นน่ะ เออ บางกี้นี่ก็ซื้อรถให้ลูกสาว เงินลาวได้ ฝากแต่ละเทื่อน่ะบ่แม่นน้อยๆ ทำงานกรุงเทพฯ เพิ่นลงเรือ เออ โรงงานทะเล ประมง แม่นแล้ว พวกซุมนี้มันได้เงินดีอยู่ บุญลาวใหญ่อันน้อยก็ได้ เนาะ แต่ว่าอยู่ ปารีสได้ โอนเงินแบบขนาดว่าลูกเลี้ยงหั่นเนาะ ปานนั้นยังฮักแบบว่าซื้อรถเท่าใดหมื่นให้พี่น้อง สี่ห้าหมื่น เนาะ อันนี้คือไปเหน็บใส่กกกล้วย บักนนท์ก็ยังว่าหมู่ปลูกใส่ดินตัวน่ะไปปลูกใส่กกกล้วย เอ้า มันก็ออกคือกันมันว่า ออกก็ได้เลย ออกแล้วฮะ มันก็บ่ไป ให้มันไปใส่กินในกกกล้วยอยู่ แต่ว่าพื้นหัวผักอันนี้ยังแต่ตัวแปรนั่นก็ออกอยู่ สะออนเด้เนาะ ใบผักนี่เนาะ แต่ถ้าสิปลูกไว้อยู่ที่จ้ะ สะออนใบผักแฮง ถ้าสิปลูกที่ๆ แล้วไว้ท่านส้มกิน เอาใส่มาอันนั้นผักบัวอันนั้นเลยที่จะเว้านะ จักเฮ้ย มันสิเป็นอยู่เฮา แต่ว่าดูแนวใดแล้วหากมัน มึงใบแล้วบ่ทันได้เคยใบบ่ ใบเทื่อหนึ่งก็แม่นว่านั้นพอใบหลายเทื่อแล้ว หากเขาไม่ใหญ่น้อยผู้ถืกแดดนั้นใบใหญ่ใบเตินมันตั้ง แม่นบ่ นั่นคือเดี๋ยวนั้น อันนั้นมันถืกแดดนะ มันคมนะ นี่ๆ พี่น้อง บ่ได้ใส่ปุ๋ยบ่ได้ใส่หยังใดนี่นะเธอ อันนี้ผักบัวเลยที่ นั่นผักบัวเลยนะกำลังแตก เอาโลดบ่เชื่อกันบ่อยากไว้บัดเทิงมันแตกก็เอาโลดบ่ อันนี้ ปลูก อันเนี้ยนะ บ่นั่น ตัวใด เพิ่นก็มาเสียบแล้วมันก็แตกนี่ อ๋อ เออ เฮาสิเอานำเพิ่นไปบงเด้พี่น้อง เฮาขอนำเพิ่น ตัวนี้ไปแล้วก็แงะออกอันเทื่อละอันเทื่อละอันไปบงมันก็ใหญ่ขึ้นโลด เออ แม่น แม่นความเรา แม่นความแม่เสี่ยวเว้า ได้ก็ลกไว้เสื้อมือจังปลูกก็บ่ตาย เออ เฮาต้องเอาส่ำนี้ไปบง กาดเนี่ยเอาบ่ เอา หาเลือกเอาตัวใหญ่นั่นไปกิน เก็บเอา บ่แม่นว่าเอาไปปลูก อันนี้นั่นเอาไปกิน เอา อันนั้นสิไปเอาถุงยางก่อน ลกเอาโลดนะจ้า จ้า ลกเอาโลดเถอะ เอาไว้ไว้ ตอนแรกเพิ่นว่าเพิ่นสิบงพี่น้อง บัดนี้เพิ่นบ่มีนานบง เออ เฮ็ดนานบ่ทันมันเฒ่าแล้ว มึงมันออกดอกแล้วพี่น้อง นี่ๆ ออกดอกแล้ว ของเฮาเมื่อบงนะแห้งก็ฮอดบ่เป็น เฮาสิบงใหม่ บงของซุมเฮา อันนี้คือเอาไปไว้กินกับลาบกับป่นกับแจ่วพี่น้อง แซ่บได้มื้อนะ เอามื้ออันนั้นหวานหวาน รู้สึกว่ากินกับลาบซี้นมื้อนั้นนะ ที่เจ็บท้องนะ อันนี้แฮงกำลังน่ากินเลยพี่น้องเอ้ย เฮาก็สิเมื่อบงผัก นั่นแหละ หากเฮาบ่เอาได้ เออ เด็ดเอาโลดเถอะ เอาต้นใหญ่นั่นต่ำมันหอกมันนั่น ของเพิ่นมันบ่ทันละพอบง มันน้อยแฮงอยู่ อีกสัก พอดีขนาดนั้น พอดีแล้วนะ กำลังกินแซ่บเลยนะ ถามอาตี้ว่าเขาสิเอาไปป่ามื้อใด มื้อ เอาหวาดอันนำ เอาลงมื้อนี้ เอาลงป่ามื้อนี้ เอาหวาดอันนั้น เอ้า เฮาบ่เข้าใจ ผึ้งตายคือสิเอาลงป่าไว้แท้ บ้านซุข่อยนะ คันนั้น คันผู้บ่มีนะเขาก็เอาลงโลดพอเสีย อ๋อ ตายวันศีลดับก็ตายมื้อนั้น ตายมื้อนั้นก็เอาไปมื้อนั้น คันตอนค่ำก็บ่ได้ใส่โลง ตายมื้อเดียวเอง คันวันศีลดับบ้านซุข่อยนะ คัน เออ ตายค่ำนี่บ่ทันโลง ตายมื้อ ไปโลด ตายหว่างช่วงแลงๆ นะมั้ง ช่วงนั้นน่ะ ที่ เออ ค่ำตอนค่ำๆ นั่น เขาบ่ได้เอาไว้หลายมื้อ ผัดว่ามามื้อนี้ก็เอาลงเลย เพราะว่า บ้านซุข่อยนั่น เห็นนางเอาลงหั่นนะ คันว่าผู้บ่มีก็ซ้ำมื้อเช้านี่ก็ตายนี่เขาก็บ่ายเขาก็ไปแล้ว ปกติก็สิว่าจั่งใด เขาก็เอาไว้สักสองคืนเนาะ สองคืน สามคืนจั่งซี้ หรือว่าจั่งใด สงสัยนางมาซื้อของ นางมาแล้วนางลบเมือบ่ มาส่งเจ้าแม่นบ่ บ่ ข่อยมานำบักอันนั้น ข่อยมานำบักทัน อ๋อ ว่ามันแจ้งแล้ว เมือนำบักทันก็ได้วะ เขายังบ่ทันได้เลิกก็ได้บะแค่บะ ยังเต็มทีบอยู่ ยังตึมตึม มาม่วนไก่แค่เว้าใส่อ่อย ม่วนกว่ากลางคืนว่ะ ก็นั่นแหละ ตอนสิเลิกนั่น ตลกอีหลี ไม่เชื่อว่าบอก เผาปิดยังเพลงนั่น เปิดแม่ ฟังก่อนเนี่ยว่าอย่างเศร้า ซ้อนนั่นน่ะก็กูอยากหลับ หากบ่หลับ บักซ้อนว่า ไปส่งไปให้หมอเบิ่งว่าคอเพิ่นเป็นหยัง แล้วหมอว่า โอ้ย คอถูกดูด คอเวทนะหมอ โอ้ตายโย ได้ มันเจ้าเขาไม่คืออันเยอะ คือมัน คืออัน โอ้ เราจะ มันเป็นบ้าได้จังอย่าเยอะได้แบบนั้นได้ป่ะ ซ้อนว่า โอ้ตายโย จะพูดไปว่าอีหยังกันด่าคืออันจะดันมาดิ ดังนั้นนี่จะเป็นวันนั้นแต่ดังฮีดังฮียากลีลอได้ผมสอน อันเพิ่นว่าข้อยก็ได้เจ้าตายได้ ข้อยก็โทรมาถามมึงยังจะมีได้คืนวะ ถ้าเฮาเล่นอันนี้มันสิแตก เพิ่นว่า โอ้ย เพิ่นว่าก็ค่อยว่า คันมีเงินได้เสื่อมได้อะไรเนี่ย เขาจ่ายไปว่า โอ้ย บักซ้อนว่า บาดนี้เพิ่นทุกคนกัดกันได้มาแล้วค่ะ บักซ้อน ทางเจอ แถวบ้านเก้อ บักซ้อนถาม สวรรค์พุ่นแหละซ้อน บอกเพิ่นก็แล้วว่าแถวบ้านดกมันสิมีไหลมาคือแล้ว อันเดียว บักอันนั้นแล้ว เป็นสวรรค์นั่น เซโน เซโนบ่ ถาม จากเขาถามเมื่อคืนนี้นะ คือว่า แต่ว่ามันว่าอยู่แถวสวรรค์ จากบ้านเปิ้นมันบอกอยู่บ้านนั้นนะ เขาจื่อ มักไอ้นานใด บ้านไก่โฮมผัดต้นใหญ่ ของนั้นมันห่างเนาะ โอ้ย เราอย่าเอาหลายเลย เอานะ อันนี้มันแซ่บอยู่ดอก เบิ่งแน่สลัดแล้วนะ บ่เอาบ่ เอา มากินโลด มันยาได้บุ่งแล้วอันนี้นั่น บ่เอาก็ยาสลัด เอาแต่ผักอันนี้แหละมัน โอ้ย โอ้ย มันเป็นพวกคนคนแล้ว มันนอนบ่เต็มอิ่มนี่ลูกก็มัน เอา มื้อแลง มื้อแลงนี่รู้สึกว่าสิได้นอนแบบว่า มันบ่หลับเฮ้ย ฮู้เมื่อขึ้นมาแล้วครับ มันฮ้อนแล้วก็ โอ้ ลูกมากินข้าวปุ้นเหลือหน่อยหนึ่ง ล้มลงน้ำก็บ่อยากทาน อันอยากลำนั่นจนว่าข่อยตื่นดินตื่นนะ ข่อยว่ายามมื้อเช้าได้ ข่อยนอนนะ ข่อยว่าแจ้ง บัดลุกมาบัดบ่ายโมงครึ่งไป ว่าสิขึ้นเอาข้าวมากินแล้วเขามา กำลังนอนหลับ ผัดว่าไฟดับ ว่าสิเอาข้าวมากินแล้วเขาเอาขึ้นมาห้อยไว้ให้แล้ว ก็เลยนอนบ่หลับซะ ไฟดับมันฮ้อน เห็นกองข้าวห้อย แล้วก็มื้อแลงรู้สึกว่าสิได้นอนม่วนอยู่ เอามันลายเด้อ พอแล้วอีกนะ พอ พอแล้ว พอแล้ว ไปออก นะ พี่น้อง ให้อื่นเอาบ่ คุณและโทรศัพท์กับเจซีบ่พับไปก็บ่ได้ซื้อดอกจ้า ถ้าเจซีก่อน จ้า พุ่นแหละ ถ้าไปพร้อมกันพุ่นแหละ ประมาณวันที่ เบิ่งมันสิถือวันจันทร์มันสิ เฮาต้องนัดว่าวันหยัง แต่ว่าไปก่อนบุญบ้านบ่าวเอื้ออยู่แล้วนะคะ ถือเงินเด้อเขา เงินอันซื้อก็นักบ่ได้เอานั่นดอก ราคาหมื่นปลาย จ้า มื้อ สัก 14,000 15,000 นี่แหละ เจ้าก็ต้องกุ้มต้องเกลียแล้วบ่ได้ทะเนาะทะนอม บ่ได้ให้ไปเบิ่งนางโป๊ะ บ่ฮอดเด้อ ไปเบิ่งเด้อนะเด้อ มันสิอันนั้นได้ ใครเนี่ยได้เงินกา เงินเขายืมเขาก่อน เอามาเอาไปถ่ายคลิปสิ ได้ เขาก็บ่ได้ยืมดอก ว่าอย่างนั้นเขาก็ซื้อให้ แต่ว่าถ้าได้ก็ใช้เขาคือเก่า มือกล้องตากล้องก็หลายอยู่ เขาก็บ่ว่า สมมัน มันดีแล้ว อ้ายก็ได้เนาะ ว่า ขอให้เพิ่น บ่ได้ว่าอยากได้โทรศัพท์ดอก ร่ำๆ รวยๆ อยู่ดีมีแฮง ให้ ถ้าว่ามีไผ แข็งแรง สิมีอยู่บ่ผู้ซื้อโทรศัพท์ให้อยากเฮ็ดช่องยูทูบ แล้วเขาก็ว่าเขาพี่เคยมึงซื้อเฮ้อ เออ ก็ว่าซื้อเฮ้ออะไรสิเอ็ดว่ะ เขาก็ซื้อ ดีใจกับนางด้วยนะคะ จ้า ขอบใจอ้ายหลายๆ เด้อที่สนับสนุน ขอบใจหลายๆ เด้อ จ้า พวกเราก็สิพยายามซอยนางหั่นแหละจ้า ผลักดันช่วยกันถ่ายไปเนาะ ถ้าเฮ็ดผู้เดียวก็บ่เป็นดอกจ้า แม่น ร่วมกันเรื่องคือเก่านั่นแหละ แต่ว่า มีรายได้ เพราะว่าคู่มื้อนี่รายได้เจซีกับพี่น้องก็จะเห็นนั่นแหละ เบิ่งกันไปซ้อนกันไปคือเขาเฮียนแต่ยังน้อยนั่นแหละจ้า จังสิเป็น มีช่องอะไรนะ พอเธอว่ามันพอได้เนาะ เพราะว่าเจซีนั่น แม่นแล้ว ยักยอ มานี้เดี๋ยวนี้นะ มันบ่ทั่วบ่ถึง บ่มีฮอดอาหารให้หมูพุ่นแหละ จ้า ไปตามคลิปหน้า สวัสดีครับ ก็ขอให้ช่องอื่นๆ ก็เฮงๆ ปังๆ จ้า จ้า วิวขึ้นไปไม้กระฉุกกระฉุก เอฟซีรอติดตามหลายอยู่ เพิ่นว่า แม่นเนาะครับ